నమస్కారం అండి. మీ రఘు జానపద గాయకుడు అండి. మరి అందరికీ రఘు టీవీ ఫ్యాన్ శ్రీ సార్వరీ నామ ఉగాది సంవత్సరం శుభాకాంక్షలు అండి. మరి ఈరోజు మన రఘు టీవీ ఛానల్ 30,000 మంది సబ్స్క్రైబర్స్ అయ్యారండి. ప్రతి ఒక్కరికి పేరు పేరున మరి సబ్స్క్రైబ్ చేసినటువంటి ప్రతి ఒక్కరికి పేరు పేరున రఘు టీవీ తరఫున మరి ధన్యవాదాలు తెలుపుకుంటున్నామండి. మీ రఘు జానపద గాయకుడిని మరి ఈరోజు మరి ఎంతోమంది మహానుభావులు మరి పాడినటువంటి పాట మరి మహాకవి దాశరథి కృష్ణాచార్యులు మరి రాసినటువంటి చక్కనైన పాట ఆ చల్లని సముద్ర గర్భం ఆ చిన్న పాటని మరి మీకోసం చిన్న ప్రయత్నం అండి. మరి అలాగే నా ఛానల్ని ఇంకా మీకు నచ్చినట్టుగా అయితే మరి మంచి మంచి వీడియోస్ని మీకు అందించడానికి ప్రయత్నం చేస్తానండి. చక్కనైన ఉత్తరాంధ్ర జానపదాలని మరి ఆడియో రూపంలో కానీ వీడియో రూపంలో కానీ మీకు అందిస్తాను. మరి ఇంకా మంచి ఆదరణ కల్పిస్తారని కోరుతున్నాను. వీలైతే సబ్స్క్రైబ్ చేసి మరి అలాగే మీ తోటి మిత్రులందరికీ షేర్ చేస్తారని లైక్ చేస్తారని కోరుకుంటూ మీ రఘు జానపద గాయకుడిని మరి ఈ పాట మీకోసం. ఆ చల్లని సముద్ర గర్భం దాచిన బడబాలలమింతో అహ నల్లని ఆకాశంలో కానరాని భాస్కరులెందరో. ఆ చల్లని సముద్ర గర్భం దాచిన బడబాలలమింతో భూగోళం పుట్టుక కోసం రాలిన సురగోళాలెన్నో ఈ మానవ రూపం కోసం జరిగిన పరిణామాలెన్నో. ఈ మానవ రూపం కోసం జరిగిన పరిణామాలెన్నో ఒక రాజున గెలిపించుటలో ఒరిగిన నరకంఠాలెన్నో. ఒక రాజున గెలిపించుటలో ఒరిగిన నరకంఠాలెన్నో కులమతాల సుడగుండాలకు బలి అయిన పవిత్రులెందరు. ఆ చల్లని సముద్ర గర్భం దాచిన బడబాలలమెంతో మానవ కళ్యాణం కోసం పనమొత్తిన రక్తము ఎంతో రణరక్కసి కరాల నుచ్చుం రాచిన పసి ప్రాణాలెన్నో. పనమొత్తిన రక్తము ఎంతో రణరక్కసి కరాల నుత్యం రాల్చిన పసి ప్రాణాలెన్నో. కడుపు కోతతో అల్లాడిన కన్నులలో విషాదమెంతో కడుపు కోతతో అల్లాడిన కన్నులలో విషాదమెంతో ధనవంతుల దుర్మార్గాలకు దగ్ధమైన బతుకుల ఎన్నో. ఆ చల్లని సముద్ర గర్భం దాచిన బడబాణలమెంతో అవనల్లని ఆకాశంలో కానరాని భాస్కరులెందరో. ఆ చల్లని సముద్ర గర్భం దాచిన బడబాణలమెంతో అన్నాదుల అనాథలుండని ఆనవయుగం అతింత దూరం. అన్నాదుల అనాథలుండని ఆనవయుగం అతింత దూరం. కరువంటూ కాటకమంటూ కనిపించని కాలాలెప్పుడో
పసిపాపల నిదుర కనులలో ముసిరిన భవితవ్యంతో, పసిపాపల నిదుర కనులలో ముసిరిన భవితవ్యంతో, గాయపడిన కవి గుండెలలో రాయబడని కావ్యాలెన్నో, ఆ చల్లని సముద్ర గర్భం దాచిన బడబాలలమెంతో, ఆ నల్లని ఆకాశంలో కానరాని భాస్కరులందరూ, ఆ చల్లని సముద్ర గర్భం దాచిన బడబాలలమెంతో.